ఇప్పుడు కఫ్ సిరప్ వల్ల చాలా మంది పిల్లలు చనిపోవడం జరిగింది కదా. బట్ వాడిన సిరప్ అయితే డెక్స్ట్రోమిథార్ఫన్ ఉన్న సిరప్. సో అది ఓవర్ డోస్ వల్ల లేకపోతే అందులో క్లోర్ఫెనిరమిన్ అని ఉంటుంది, ఫినైలెఫ్రిన్ అని ఉంటుంది. ఫినైలెఫ్రిన్ ఏంటంటే మరి ఇంత జరిగినప్పుడు ఓన్లీ డాక్టర్ని ఎందుకు బ్లేమ్ చేయడం? అది మీరు ఆన్సర్ చెప్పాలి, మీరు క్వశ్చన్ చేయాలి అసలు గవర్నమెంట్ని, అథారిటీస్ని. మాది తప్పు ఉంది అండ్ ఇండియాలో గవర్నమెంట్ చాలా తప్పు ఉంది. ఒక పిల్లాడికి వాళ్ళ పేరెంట్స్ కోల్డ్ చేసినందుకు విక్స్ రాయడం జరిగింది. అది రాసిన తర్వాత ఆ బేబీ చనిపోవడం జరిగింది. అసలు విక్స్ రాయొచ్చు అంటారా, రాయకూడదు అంటారా? సో ఇవేంటంటే మింగితే కనుక ఫిట్స్ రిస్క్ బాగా పెరిగిపోద్ది. ఎంత చిన్నపిల్లలు అయితే అంత ఎక్కువ రిస్క్. ఓకే, సో అందుకనే మేము హాయ్, హలో, నమస్తే, వెల్కమ్ టు హిట్ టీవీ. నేను మీ యాంకర్ శమ. ఈరోజు మనతో పాటు ఒక స్పెషల్ గెస్ట్ ఉన్నారు, డాక్టర్ శివరంజని మేడం గారు, పీడియాట్రిక్ స్పెషలిస్ట్. వారితో మాట్లాడి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్తే డాక్టర్ గారు. నమస్తే మ్యామ్. ఐఎమ్ గుడ్, థ్యాంక్ యూ. ఆల్ గుడ్. డాక్టర్ గారు, ఇప్పుడు కఫ్ సిరప్ వల్ల చాలా మంది పిల్లలు చనిపోవడం జరిగింది కదా. అసలు అది ఓవర్ డోస్ వల్ల చనిపోయారా, లేదంటే అందులో స్పెషల్లీ ఏమైనా కెమికల్స్ ఉండడం వల్ల చనిపోయారా? ఏంటి అసలు మెయిన్లీ రీజన్? ఈ మధ్య మీరు చూసిన రిపోర్ట్స్ అయితే కొన్ని రాజస్థాన్ నుంచి వచ్చినాయి, కొన్ని మధ్యప్రదేశ్ నుంచి వచ్చినాయి. రాజస్థాన్ నుంచి అయితే ఇంకా క్లారిటీ మనకి ఇంకా రాలేదు దేనివల్ల అనేది. బట్ వాడిన సిరప్ అయితే డెక్స్ట్రోమిథార్ఫన్ ఉన్న సిరప్. సో అది ఓవర్ డోస్ వల్ల లేకపోతే కంటామినేషన్ అనేది ఇప్పటికీ కంటామినెంట్ డైఎథిలిన్ గ్లైకాల్ అనే చెప్తున్నారు. ఓకే, మధ్యప్రదేశ్ నుంచి క్లియర్ గా మనకు ఇన్ఫర్మేషన్ ఉంది. తమిళనాడులో మ్యానుఫ్యాక్చర్ అయ్యి అక్కడికి చేరిన సిడిఎస్సిఓ పర్మిషన్ ఇచ్చిన పర్మిషన్, రెగ్యులేటరీ బాడీ పర్మిషన్ ఇచ్చిన సిరప్ డాక్టర్ ప్రిస్క్రైబ్ చేసినప్పుడు చాలా మంది పిల్లలకి కిడ్నీ ఫెయిల్ అయి చనిపోయారు. అందులో క్లోర్ఫెనిరమిన్ అని ఉంటుంది, ఫినైలెఫ్రిన్ అని ఉంటుంది. ఫినైలెఫ్రిన్ ఏంటంటే డీకంజెస్టెంట్, సెక్రీషన్స్ని బాగా తగ్గిస్తుంది. క్లోర్ఫెనిరమిన్ ఏమో ఎలర్జీని కంట్రోల్ చేస్తుంది. క్లోర్ఫెనిరమిన్ ఓవర్ డోస్ అయితే మత్తు రావచ్చు, బ్రీతింగ్ ఆగొచ్చు, కోమాలోకి వెళ్ళొచ్చు ఓవర్ డోస్ అయితే. ఫినైలెఫ్రిన్ ఓవర్ డోస్ అయితే కనుక మనకి గుండె కొట్టుకునే విధానంలో మార్పులు వచ్చి ప్రాణానికి ప్రమాదం అవ్వచ్చు, హై బీపీ అవ్వచ్చు. కానీ పిల్లలు చనిపోయింది కిడ్నీ ఫెయిల్యూర్ వల్ల. ఆ కిడ్నీ ఫెయిల్యూర్ దేనివల్ల అంటే డైఎథిలిన్ గ్లైకాల్ అని. సిరప్స్ తయారు చేసినప్పుడు సాల్వెంట్ అని ఉంటుంది, అంటే మనం వాడే మందులు అందులో ఇమడాలి ఆ సిరప్ రెడీ అవ్వాలంటే. సో ఇందులో వీళ్ళు సరైన సాల్వెంట్ వాడలేదు. ఓకే, ఇండస్ట్రీస్కి వాడారు లో గ్రేడ్ది. దానివల్ల డైఎథిలిన్ గ్లైకాల్ అనే దాని మోతాదు పెరిగిపోయింది ఆ బాటిల్లో. దానివల్ల కిడ్నీస్ ఫెయిల్యూర్ అయిపోయి పిల్లలు చనిపోయారు. ఓకే, సో ఇది చావుకు కారణం, అంతేకాని మెడిసిన్ ఓవర్ డోస్ అవ్వటం వల్ల కాదు. ఆ మ్యానుఫ్యాక్చరింగ్ చేసినప్పుడు ఆ కంపెనీ వాళ్ళు సరిగ్గా చేయలేదు, క్వాలిటీ కంట్రోల్ టీమ్ సరిగ్గా చూసుకోలేదు, డ్రగ్ ఇన్స్పెక్టర్ సరిగ్గా ఇన్స్పెక్ట్ చేయలేదు, రెగ్యులేటరీ అథారిటీ పర్మిషన్ ఇచ్చింది. మరి ఇంత జరిగినప్పుడు ఓన్లీ డాక్టర్ని ఎందుకు బ్లేమ్ చేయడం? అది మీరు ఆన్సర్ చెప్పాలి, మీరు క్వశ్చన్ చేయాలి అసలు గవర్నమెంట్ని, అథారిటీస్ని. డాక్టర్స్ మీద డాక్టర్ ఎందుకు అరెస్ట్ చేశారు? చనిపోయింది కంటామినెంట్ వల్ల కదా, మందు ఓవర్ రాంగ్ డోస్ డాక్టర్ రాయటం వల్ల కాదు కదా. మరి ఆయన ఎందుకు అరెస్ట్ చేశారని మీరు అడగాలి. రేపు నేను పారాసిటమాల్ రాస్తాను, క్రోసిన్, క్యాల్పాలో, P250, స్టాండర్డ్ కంపెనీస్ మెడిసిన్ అంటే బేసికల్లీ సిడిఎస్సిఓ పర్మిషన్ ఇచ్చింది, డ్రగ్ కంట్రోలర్ పర్మిషన్ ఇచ్చింది అంటే అన్నీ సమానంగానే తీసుకోవాలి నేను. అవునా కదా? అదేగా మీరు అంటున్నారు అందరూ. మీరేగా డాక్టర్స్ అంటున్నారు కాస్ట్లీ బ్రాండ్లు రాసి మీరు డబ్బులు తీసుకుని రాస్తున్నారని. మరి వాళ్ళు పర్మిషన్ ఇచ్చినప్పుడు ఏ కంపెనీ అయినా అది మంచి కంపెనీ కిందేగామా.
సో అది రాసినప్పుడు చనిపోతే కంటామినెంట్ వల్ల డాక్టర్ బాధ్యత ఎలా అవుతుంది? సరే, మీరు మమ్మల్ని జనరిక్ రాయమంటున్నారు. జనరిక్ అంటే ఏంటి? ఇప్పుడు పారాసెటమాలే తీసుకుందాం. నేను ఏ కంపెనీ పేరు రాయను, పారాసెటమాల్ అని రాస్తా. యుఎస్లో అయితే ఒకే కంపెనీ టైల్నాల్ అని దొరుకుద్ది, స్టాండర్డ్. ఓకే, మంచి పని చేస్తుంది. ఇక్కడ ఎన్ని కంపెనీలో, చిన్న చితక కంపెనీల నుంచి పెద్ద కంపెనీలు, కొన్ని పని చేయవు. సరే, జ్వరం వరకు వదిలేద్దాం. ఎంతోమంది పిల్లలు మెనింజైటిస్, బ్రెయిన్ ఇన్ఫెక్షన్, హై లెవెల్ యాంటీబయాటిక్స్ ఒక్కోసారి అవసరం పడతాయి. నాసి రకం మందులు ఇచ్చామనుకో పిల్లలు చచ్చిపోతారు పని చేయక. అప్పుడేమంటారు మీరు? మంచి బ్రాండ్లు ఇవ్వచ్చుగా, మేము డబ్బులు కట్టమన్నామా అంటారు. జనరిక్ నేమ్ రాస్తే ఆర్ లో కాస్ట్ అని రాస్తే. సరే, మా ఎక్స్పీరియన్స్ బట్టి మంచి బ్రాండ్ రాసామనుకో, మీరు మెడ్రెప్పుల దగ్గర డబ్బులు తీసుకుంటున్నారు అందుకే రాశారు అంటారు. సో మరి ఏం చెప్పాలి? మేము డాక్టర్స్ ఏం రాయాలి? మీరు చెప్పండి. మా అనుభవం కొద్దీ మంచి రాయమా లేకపోతే జనరిక్ రాయమా, లేదా జనరిక్ రాసి బ్రాకెట్లో ఈ మంచి బ్రాండ్లు అని చెప్పి మీరు నిర్ణయం మీరు తీసుకోండి అని చెప్పడం మాకు సేఫ్ అనుకుంటా. మరి ఇప్పుడు బాధగా ఉంటుందమ్మా మంచి చేద్దాం అనుకున్నప్పుడు వేలెత్తి చూపిస్తే. చెప్పండి. కఫ్ సిరప్ని పూర్తిగా ఇప్పుడు ఆపేయడం జరిగింది పిల్లలకి. మరి వాళ్ళకి న్యాచురల్ రెమెడీస్ యూజ్ చేయాలా లేదంటే పూర్తిగా ఏమి ఆపేయలేదమ్మా. ఆపేవాళ్ళు అయితే పర్మిషన్లు ఎందుకు ఇస్తున్నారు? ఒకవైపు ఏమో నువ్వు డ్రాప్స్ అని పర్మిషన్లు ఇస్తున్నావు, వాడొద్దు అంటున్నావు. ఇందులో లాజిక్ ఏముంది? కాఫ్ సిరప్ అనే వర్డ్ కరెక్ట్ కాదు. ఎందుకంటే కాఫ్ని అదిమి పెట్టకూడదు, ఎస్పెషల్లీ చిన్నపిల్లల్లో. ఎందుకంటే చిన్నపిల్లల్లో కాఫ్ కారణం చాలా ఉంటాయి. ఇన్ఫెక్షన్ అందులో ఒక ప్రైమ్ కారణము. సో ఇన్ఫెక్షన్ ట్రీట్ చేయాలి. అది తగ్గేప్పుడు ఇన్ఫెక్షన్ బయటకు వచ్చేసేది. ఓకే, ఒక్కోసారి యాసిడ్ రీఫ్లక్స్ అంటే యాసిడ్ వెనక్కి తన్నుకు రావటం వల్ల రావచ్చు, అప్పుడు దాన్ని ట్రీట్ చేస్తాము. గొంతు ఇరిటేషన్ వల్ల అనుకో కొంచెం కూల్ లిక్విడ్స్ ఇచ్చి సూత్ చేయమని చెప్తాము. ఓకే, దగ్గు ముక్క ఇంత లిక్విడ్స్ మొత్తం జలుబు పట్టేసి దానివల్ల దగ్గు వస్తుంది అనుకో, జెంటిల్గా సక్షన్ చేయండి, జెంటిల్గా వెచ్చబట్టతో అద్దండి, బాత్రూంలో ఆవిరి నింపి కూర్చోపెట్టండి. డైరెక్ట్ ఆవిరి ఇవ్వద్దు, ఎందుకంటే ఒళ్ళది కాలొచ్చు, గాలి పీల్చుకునే రంధ్రాలు కాలొచ్చు. ఇలా చెవి నొప్పి వస్తే వెచ్చబట్ట అద్దండి. మరీ ఎక్కువైతే జ్వరానికి ఇచ్చినట్టే పారాసెటమాల్ ఇచ్చి మాకు కనపడండి. ఇలా చెప్తాం ఆ రకం దగ్గులకి. ఇంక మరీ పని చేయలేదనుకో అప్పుడు మన దేశంలో ఇప్పుడు 4 ఏళ్ల పైన పిల్లలకి మనం ఈ కాంబినేషన్ ఇవ్వచ్చు, క్లోర్ఫెన్రెమిన్ ఫినైలెఫ్రిన్. అయితే మీ సైడ్ నుంచి డాక్టర్ ఇచ్చినప్పుడే తీసుకోండి, ఇచ్చిన డోసే తీసుకోండి. దురదృష్టవశాత్తు ఇదే కాంబినేషన్లో రకరకాలు ఉన్నాయి. డ్రాప్స్ ఉంటాయి, సిరప్ ఉంటుంది. డాక్టర్ సిరప్ 3 ml రాస్తే మీరు దయచేసి వెళ్ళి 3 ml డ్రాప్స్ ఇవ్వద్దు. 5 times ఓవర్ డోస్ అయ్యి పిల్లలు చనిపోవచ్చు. మందులు ఇచ్చేసి అదిగో ఎవరో పిలిచారు, అదిగో ఫోన్ వచ్చిందని వెళ్ళి అక్కడ పెట్టేస్తే బాటిల్ తాగేస్తారు, పిల్లలు ప్రాణం పోవచ్చు. సో మీ సైడ్ నుంచి జాగ్రత్తగా ఉండండి. అండ్ డాక్టర్ రాసినప్పుడే తీసుకోండి. మెడికల్ షాప్కి వెళ్ళిపోయి దగ్గు ఉంది ఇవ్వండి అంటే ఆయన నాలెడ్జ్ బట్టి ఆయన ఇస్తారు. ఓకే, అవి ఆపండి. దగ్గుంటే కొంచెం ఇప్పుడు నేను చెప్పిన ఫస్ట్ ఎయిడ్తో కొంచెం ఓపిక్గా వెయిట్ చేయండి. మరీ ఎక్కువ ఉంటే డాక్టర్ దగ్గరికి వెళ్ళండి. ఏజ్ ప్రకారం రూల్స్ ప్రకారం అలౌడ్ బట్టి మేము ఇస్తాము. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ సెట్రిజిన్ తీసుకోండి, మినిమం ఏజ్ 6 months. ఇది ఎలర్జీకి, ఎలర్జీ వల్ల వచ్చే దగ్గుకి. అలా అని నేను అన్నానన్నప్పుడు మీరు వెళ్ళిపోయి మెడికల్ షాప్కి వెళ్ళి నాకు ఎలర్జీ అని డౌట్ ఉంది అదే దగ్గని తీసుకుంటే అది పని చేయకపోవచ్చు. డాక్టర్లు ఉంది ఒక అవగాహనతో ఉన్నాం కదా, మరి 10-15 ఏళ్ళు చదువుకున్నాం కదమ్మా, అంత సింపుల్ కాదు. సో కరెక్ట్ డోసులు ఇవ్వటం మీ బాధ్యత, అనవసరంగా వెళ్ళిపోయి తీసేసుకోకుండా ఉండటం మీ బాధ్యత. ఇప్పుడు ఫ్యాషన్ ప్రధానికి నెబులైజరే. సో నెబులైజర్లు పఫ్లు ఏంటి? పఫ్లు గాలి పీల్చుకునే రంధ్రాలు మూసుకుపోయినప్పుడు ఆస్మా లాగా ఇంట్లోనే పెట్టేసుకోవడం జరుగుతుంది. అదే వస్తున్నా. ఇప్పుడు క్రూప్ అని ఒక దగ్గు ఉంటుంది, మురిగినట్టు ఉంటుంది అన్నమాట దగ్గు ఆగకుండా. బ్రాంక్యులైటిస్ అని చంటి పిల్లల్లో ఉంటుంది. ఒక్కొక్కరికి ఒక్కొక్క రకం నెబులైజేషన్ పెట్టాలి మేము. నెబులైజేషన్ వల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ ఎలా కౌంటర్ చేయాలో మేము వాళ్ళకి ఎక్స్ప్లెయిన్ చేస్తాం. ఆస్మాలో కొంచెం పెద్ద పిల్లలకి పఫ్లు ఇస్తాం.
ఆ పఫ్లు కూడా మీరే సొంతగా ఇచ్చేస్తున్నారు. కొన్నిట్లో 12 hours గ్యాప్ ఉండాలి పఫ్కి. సో అన్నీ అర్థం చేసుకోవాలి మీరు. అండ్ డాక్టర్గా మా బాధ్యత ఏంటి, మీకు సరిగా అవగాహన కల్పించడం. అది కూడా మాలో లోపం ఉంది. ప్రిస్క్రిప్షన్ క్లియర్ ఉండదు చాలాసార్లు. మా బాధ్యత అది. ఐదర్ ప్రింటెడ్ రాయాలి ఆర్ క్లియర్గా రాసి, ఇదిగో అమ్మ ఇది కొన్నప్పుడు మీరు లేబుల్ చూసుకోండి, ఈ మందులు ఉండాలి, ఇవి ఉండకూడదు, ఇంత డోస్ ఇవ్వాలి, నేను చెప్పినప్పుడే మళ్ళీ ఇవ్వాలి, ఫ్యూచర్లో ఇలాగో ఆయాసం వస్తే మీరు ఇలా చేయాలి, ఇలా చేయకూడదు, ఈ పఫ్లు వాడుతున్నప్పుడు మీరు ఇలాగ హైడ్రేషన్ బాగుండాలి, ఇలాంటివన్నీ మేము కూడా చెప్పాలి, క్లియర్గా చెప్పాలి. మాది తప్పు ఉంది. అండ్ ఇండియాలో గవర్నమెంట్ చాలా తప్పు ఉంది. హెల్త్ కేర్ సెక్టార్లో అసలు డబ్బులే చాలా తక్కువ ఖర్చు. పేదవాళ్ళు, లో మిడిల్ క్లాస్ వాళ్ళు అసలు కట్టుకోలేరు. అందుకనే వాళ్ళు మెడికల్ షాప్కి వెళ్ళి మందులు అడుగుతున్నారు, డాక్టర్ ఫీజులు కట్టుకోలేక. అవునా? ఇప్పుడు మీ ఫీజు చాలా హై అని నాకు పెడతారు ఫేక్ అకౌంట్లతో. నా దగ్గరికి వచ్చే వాళ్ళు కట్టుకోగలరు, కట్టుకోలేనా నేను ఫీజు ఇవ్వకపోతే చూడను అన్నది ఇప్పుడు వరకు జరగలేదు. అలాంటి వాళ్ళని మీకు బోల్డ్ మందితో ఇంటర్వ్యూ ఇప్పించగలను నేను. వాళ్ళు కట్టుకోలేకపోతే నేనే డబ్బులు పెట్టి అడ్మిట్ చేసినవి కూడా ఉన్నాయి. ఓకే, సో మాలో కూడా కొంచెం మంచితనం ఉంది. మా కుటుంబాన్ని చూసుకుంటానే మేము చేయగలం. అంతేకాని అందరికీ ఫ్రీ వైద్యం చేయమంటే నేను చేయలేను, ఎందుకంటే నా కుటుంబాన్ని నేను పోషించుకోవాలి. ఓకే, సో నేను అనేది ఏంటంటే మీరు గవర్నమెంట్ సెక్టర్లో కూడా చాలా ఇంప్రూవ్ చేయాలి. ఓకే, చేతనైనంత సాయం మేము ప్రైవేట్ సెక్టార్లో ఉన్న వాళ్ళని చేస్తాము. సో మందులు డాక్టర్ చెప్పినప్పుడే వాడండి, ప్రిస్క్రైబ్ చేసినప్పుడే వాడండి, అవసరమైనంతే వాడండి, ఊరికే వాడొద్దు. దగ్గు సిరప్ అనేది కాదు, అది కంజెషన్ ఉంటే దాన్ని బట్టి చెప్తాం, ఏజ్ బట్టి ఇస్తాము, ఎలర్జీ ఉంటే ఎలర్జీ దాన్ని బట్టి ఇస్తాము, రీఫ్లక్స్ ఉంటే దాన్ని బట్టి ఇస్తాము, ఉబ్బసం ఉంటే దాన్ని బట్టి ప్లాన్ ఇస్తాము. సో ఆ రకంగా బాగా చిక్కటి మ్యూకస్ ఉంటే దాన్ని బ్రేక్ చేసే ప్లాన్ ఇస్తాము. దగ్గు మందు ఒకటని లేదు, ఒక కాంబినేషన్ అని లేదు. అండ్ డ్రాప్స్ సిరప్పే కాదు, ఇప్పుడు సెట్రిజిన్, క్లోర్ఫెన్రెమిన్ రెండు ఎలర్జీకే. క్లోర్ఫెన్రెమిన్లో ఎక్కువ మత్తు వస్తే సెట్రిజిన్లో కొంచెం తక్కువ మత్తు. మీరు రెండు ఇచ్చేసారనుకో మత్తు ఎక్కువ అవుతుంది. అందుకనే బాటిల్ మీద చూసుకోవాలి. మేము కూడా రాయాలి, ఇచ్చినప్పుడు ఇలాంటివి ఇవ్వద్దని మేము కూడా చెప్పాలి మీకు. మా బాధ్యత కూడా చాలా ఉంది, ఎందుకంటే అవేర్నెస్ అనేది అన్నిటికంటే ముఖ్యం. మేము కనుక అవగాహన కల్పిస్తే ఎంతోమంది తల్లులు రెడీగా ఉన్నారు నేర్చుకుని జాగ్రత్తగా పిల్లల్ని చూసుకోవటానికి. సో మా వంతు బాధ్యతగా నా విన్నపం అందరి డాక్టర్లకి ఏంటంటే, కొంచెం నాకు తెలుసు ఊళ్ళలో చాలా కష్టం పాపం. మేమేంటి హాయిగా ఇక్కడ కూర్చుని 30-40 మందిని చూసామనుకో, రోజుకి వాళ్ళు 200, 250, 300 మందిని చూడాలి. సో ఇంత డీటెయిల్గా అవగాహన కల్పించలేకపోవచ్చు, కానీ అట్లీస్ట్ బేసిక్ మిస్టేక్స్ చేయకుండా పేరెంట్స్కి అవగాహన కల్పించాలి. అందరికీ చెప్పే టైం లేకపోతే వీడియోలు చేసి మీరు వెయిటింగ్ ఏరియాలో చక్కగా వీడియోలు టీవీలో రన్ చేయండి. ఓకే, అలా కూడా చేసుకోవచ్చు. ఒక మంచి చేస్తారు మీరు. మీ ఊళ్ళో మీ దగ్గరకు వచ్చే పేషెంట్కి ఒక అవగాహన కూడా కల్పించినట్టు అవుతుంది. ఓకే, రీసెంట్లీ మనం చూసినట్లయితే ఒక పిల్లాడికి వాళ్ళ పేరెంట్స్ కోల్డ్ చేసినందుకు విక్స్ రాయడం జరిగింది. అది రాసిన తర్వాత ఆ బేబీ చనిపోవడం జరిగింది. అసలు విక్స్ రాయొచ్చు అంటారా, రాయకూడదు అంటారా? ఆ బేబీ ఎందుకు చనిపోయాడో నాకు తెలియదమ్మా. ఓకే, కాబట్టి నేను విక్స్ వల్ల చనిపోయాడని ఇమీడియట్గా చెప్పకూడదు. ఓకే ఓకే, మీరు చెప్పే వరకు నాకు ఈ రిపోర్ట్ తెలియదు. ఓకే, కానీ విక్స్, జిండాటిలిస్మాటు ఇలాంటి వాటిల్లో మనకు ఉండేది కర్పూరము, యూకలిప్టస్, ఇంకొన్ని ఇలాంటి ఆయిల్స్. ఓకే, సో ఇవేంటంటే మింగితే కనుక ఫిట్స్ రిస్క్ బాగా పెరిగిపోద్ది. ఓకే, ఆస్మాలు, ఎలర్జీ ఉన్నాళ్ళు ఎక్కువ పీల్చేసుకుంటే అవి వరుస అయ్యే రిస్క్ పెరిగిపోతుంది. ఓకే, ఎంత చిన్నపిల్లలు అయితే అంత ఎక్కువ రిస్క్. ఓకే, ఓకే, సో అందుకనే మేము అండ్ ఒంటి నిండా రాసిన చర్మం ద్వారా కూడా బాడీలోకి అబ్జార్బ్ అవుతాయి. ఎస్పెషల్లీ మరీ చంటి పిల్లలు అయితే ఇంకా హై ఛాన్స్. ఓకే, సో దానివల్ల ఫిట్స్ రిస్క్ పెరుగుద్ది. దీని గురించి మనకి స్టడీస్ ఉన్నాయి, ప్రూఫ్ ఉంది. మనం విక్స్ ఎందుకు రాసుకుంటాం? యూకలిప్టస్ ఆయిల్ కానీ విక్స్ కానీ ముక్కు బ్లాక్ ఉంటే రిలీఫ్ కోసం. బోల్డ్ అడ్వర్టైజ్మెంట్ చూసుంటారు కదా, అంటారు ముక్కు రిలీఫ్ అయిపోతుంది.
ఓకే, సో ఆ రిలీఫ్ అప్పుడు ఆ సెకండ్ రావచ్చు మీకు. బట్ చంటి పిల్లలు వీళ్ళల్లో ఏంటంటే నువ్వు అది 10 సార్లు ఎక్కువ సార్లు రాసినా వాళ్ళు పొరపాటును తినేసినా దయచేసి మీరు పిల్లలకి ఇవన్నీ అందుబాటులో పెట్టొద్దు, కలరాండలతో సహా. ఇవన్నీ మందు బాటిల్స్, మీ థైరాయిడ్ టాబ్లెట్లు ఇవన్నీ అందుబాటులో పెట్టొద్దు. సో ఇవన్నీ వీళ్ళు పొరపాటును మింగిన, ఎక్కువ పీల్ చేసుకున్న ఫిట్స్ వచ్చే రిస్క్ ఉంటుంది. ఫిట్స్ వచ్చినప్పుడు మీరు కరెక్ట్గా ప్రథమ చికిత్స ఇవ్వలేదనుకో, నోట్లో ఏమైనా ఉందనుకో, గొంతుకు అడ్డం పడి చనిపోవచ్చు. ఓకే, సో ఫిట్స్ ప్రథమ చికిత్స కూడా పేరెంట్స్ బాగా నేర్చుకుని ఉండాలి. మొన్నటికి మొన్నమ్మా ఈ అయితే నాకు చాలా ఎక్స్పీరియన్స్ ఉన్నాయి. జిండా టెలిస్మాతో ఫిట్స్ వచ్చినాయి. కానీ మొన్న తులసి ఆయిల్తో వాళ్ళు రూమ్లో ఆవిరిది ఉంది, తులసి ఆయిల్ వేస్తే పిల్లల ఆటగా వెళ్ళి పేల్చడం రావటం ఎంత పీల్చారంటే ఆ పాపకు ఫిట్స్ వచ్చినాయి. సో దాని మెకానిజం ఉంది, స్టడీస్ ఉన్నాయి, ఎందుకు వస్తాయో కూడా ఉంది. నాది ఒక పోస్ట్ ఉంది, ఆ కెమికల్స్ అవి ఎలా వస్తాయో. ఏదో నేను మన ట్రెడిషనల్ ఆయుర్వేదాన్ని తప్పు పట్టాలని కాదు, ఇవి ఎక్స్పీరియన్స్ బట్టి చెప్తున్నవే తప్ప ఆయుర్వేదం అనేది వే ఆఫ్ లైఫ్ అది మనకి. సో దాన్ని కించపరిచే ఉద్దేశం నాకు ఏమాత్రం లేదు. బట్ ఇది జరగవచ్చు అని చెప్తున్నాను, మీ ఇష్టం, మీరు అలా తీసుకుంటారు. ఓకే ఓకే. ఇప్పుడు చాలామంది డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా మెడికల్ షాప్కి వెళ్ళి మెడిసిన్స్ తీసుకుంటూ ఉంటారు కదా, అలా తీసుకోవచ్చా మేము? ఇప్పుడేగా చెప్పా వద్దని. మన దేశంలోనే ఇలా చెత్తగా 100 ఉంటాయి. అంటే విన్నర్ అంటే అమ్మా దే ఆర్ హెల్ప్లెస్ ఆల్సో. అంటే ఇప్పుడు ఒక పరిష్కారం కావాలి. గవర్నమెంట్ హాస్పిటల్కి వెళ్తేమో నాకు బోల్డ్ అంతా 4-5 గంటలు క్యూలు ఉంటున్నాయి. ప్రైవేట్ హాస్పిటల్లో నేను డబ్బులు కట్టుకోలేకపోతున్నా ఫీజు, ఏం చేస్తాను? సో అదే మన దేశంలో హెల్త్ కేర్కి పెంచాలి, బడ్జెట్ పెంచాలి, ఇంప్రూవ్ చేయాలి. అండ్ ఇంకా ఇంపార్టెంట్ అవేర్నెస్ పెంచాలి. ఇలా 100 కంపెనీలకు పర్మిషన్లు ఇవ్వటం, 100 రకాల కాంబినేషన్లకు పర్మిషన్లు ఇవ్వటం మానేయాలి. ఇప్పుడు మీరు కొన్ని కంట్రీస్లో చూస్తే ఓవర్ ద కౌంటర్, అంటే మెడికల్ షాప్కి వెళ్ళి దొరికే మీకల్లా జ్వరంది పారాసెటమాల్ దొరుకుద్ది, అమెరికాలో ఎస్టామైనోఫెన్ అంటారు. ఓకే, ఆస్ట్రేలియా ఇంగ్లాండ్లో పారాసెటమాల్ అనే అంటారు. ఇంకోటి మ్యాక్సిమం మీకు ఆ క్లోర్ఫెనిరమిన్ కానీ డైఫెన్హైడ్రమిన్ కానీ ఈ 2 ఎలర్జీవి. ఓకే, అమెరికాలో బెనాడ్రిల్ అనే కంపెనీ పేరులో దొరుకుద్ది, యూకే పేరు గుర్తుల క్లోర్ఫెనిరమిన్ దొరుకుద్ది. దాని మీద కూడా క్లియర్గా ఎంత డోస్ అని రాసి ఉంటుంది. అండ్ మంచి క్వాలిటీ ఉంటాయి. ఇక్కడే రకరకాల కాంబినేషన్స్, రకరకాల కంపెనీలు, ఒక నియంత్రణ లేదు. ఇష్టం వచ్చిన ఒకే పేరుతో కొంచెం ఒక అక్షరం మార్పులో ఇంకో మంది ఉంటుంది. ఇప్పుడు కోలిమెక్స్ అని ఉంటుంది, మళ్ళీ కోలిమెక్స్ డిఎస్ ఉంటుంది, 2 వేరు. ఓ డాక్టర్ ఒకటి రాస్తే ఇంకోటి తీసుకుంటే ప్రాణానికి ప్రమాదం రావచ్చు. అంత ఘోరంగా ఇస్తున్నారు పర్మిషన్స్. ఫస్ట్ డ్రగ్ కంట్రోలర్ ఇన్ని పర్మిషన్స్, ఇన్ని కాంబినేషన్స్ ఇవ్వకుండా చాలా బేసిక్ ఉండాలి అంతే. మిగతా అన్ని డాక్టర్స్ ప్రిస్క్రైబ్ చేస్తేనే ఇవ్వగలిగేట్టు. బట్ అది పేదవాళ్ళకి అది కష్టం అవ్వకుండా చూసుకోవాల్సిన బాధ్యత గవర్నమెంట్కి ఉంది. ఓకే, అసలు జనరిక్ మెడిసిన్కి నార్మల్ మెడిసిన్కి అసలు డిఫరెన్స్? నార్మల్ అంటే ఏంటి నీ ఉద్దేశంలో? ఇప్పుడు మనం నార్మల్ మెడికల్ షాప్లో డాక్టర్ నార్మల్ మెడికల్ షాప్ అంటే మెడికల్ షాప్లో నీకు 100 బ్రాండ్లు ఉన్నాయి, వాటికి జనరిక్కి తేడా ఏంటని నువ్వు అడుగుతున్నావు నన్ను. జెనరిక్ అంటే ఇప్పుడు నేను జ్వరానికి ఇచ్చే మందు పారాసెటమాల్, అది జెనరిక్నే. అంటే ఎవళ్ళైనా పారాసెటమాల్ అని పెట్టి సిరప్ తయారు చేసి పర్మిషన్ తీసుకుని ఆ కంపెనీ ఇప్పుడు పారాసెటమాల్ క్రోసిన్ అని, క్యాల్పాల్ అని, ఫెపనిల్ అని, T98 అని పేర్లు పెట్టుకోవచ్చు. బట్ అందులో ఉందేంటి? పారాసెటమాల్. సో నేను కంపెనీ పేరు మీద కాకుండా ఏ మెడికల్ షాప్కి వెళ్ళినా పారాసెటమాల్ అనే దొరికింది అనుకో, అంటే నువ్వు జెనరిక్ మెడిసిన్ కొనుక్కున్నట్టు. అది జెనరిక్ నేమ్, ఒరిజినల్ మెడిసిన్, యాక్చువల్ మెడిసిన్ అది. ఇప్పుడు మరి నేను నా కంపెనీకి నీ కంపెనీకి తేడా ఉండాలి కదా, మీ ఇద్దరం కాంపిటీషన్ కదా. నా పేరు నీ పేరు వేరే ఉండాలి కదా, బ్రాండ్ నేమ్. సో అప్పుడు కాంపిటీషన్ అనే కాదు, మన దేశంలో 100 రకాల
కంపెనీలు ఉన్నాయి కదా. సో ఇప్పుడు డాక్టర్గా నేను రాయాలన్నా అది పనిచేస్తుందన్న నమ్మకం ఉంటేనే నేను రాయాలి, నాసిరకం మందు రాయకూడదు. సో ఆ రకంగా కూడా నాకు బ్రాండ్ నేమ్ హెల్ప్ చేస్తుంది. ఓకే, బట్ సపోజ్ మన దేశంలో ఎంత బాగా రెగ్యులేట్ చేస్తారంటే జనరిక్ మెడిసిన్, ఆ పారాసెటమాల్ ఎవరు ఉత్పత్తి చేసినా మంచిగా పనిచేస్తుంది అనుకో, నాకు బ్రాండ్తో పని ఏముంది, పారాసెటమాల్ అని రాస్తా. ఎందుకంటే ప్రతి కంపెనీ పారాసెటమాల్ మంచిగానే తయారు చేస్తుంది కాబట్టి మీరు పారాసెటమాల్ ఏ కంపెనీదైనా తీసుకోండి. బట్ అట్లా జరగట్లేదే. నాసిరకం మందులు బోల్డ్ అని ఉంటున్నాయే, పనిచేయవే, పిల్లలు చచ్చిపోతారు. నాసిరకం మందులు పారాసెటమాల్ పక్కన పెట్టుమా, బట్ ఒకసారి సివియర్ సెప్టిక్ ఇన్ఫెక్షన్ ఇది ఉన్నప్పుడు నేను నాసిరకం మందులు ఇస్తే మరి ప్రాణానికి ప్రమాదం కదా. సో జెనరిక్ మెడిసిన్ అనేది మంచి క్వాలిటీ, ఏ బ్రాండ్ అయినా ఆ జెనరిక్ ఆ పారాసెటమాల్ అనేది ఏ బ్రాండ్ అయినా మంచిగా ఉందనుకో, మెనింజైటిస్కి నేను సెఫ్ట్రియాక్సోన్ ఇవ్వాలి, ఏ బ్రాండ్ అయినా సేమ్ క్వాలిటీ. అప్పుడు నాకు బ్రాండ్ రాసే పనేముంది, నేను చక్కగా సెఫ్ట్రియాక్సోన్ అనే రాస్తా. జెనరిక్ మెడిసిన్కి నా బాధ్యత ఎవరికి చెప్పు, పేషెంట్స్. మిగతా వాళ్ళందరూ నాకు అనవసరం, అంతే కదా. అలాంటప్పుడు నేను న్యాయం ఎలా చేసినట్టు అవుద్ది, నాసిరకం జెనరిక్ మెడిసిన్ పేరు రాసి. సో జెనరిక్ మెడిసిన్ అనేది కరెక్ట్గా అందరూ మంచి క్వాలిటీది ఉత్పత్తి చేస్తే ఎస్, ఐఎమ్ వెరీ హ్యాపీ టు రైట్ జెనరిక్ నేమ్. ఇన్ దిస్ సిట్యుయేషన్ జెనరిక్ నేమ్ రాసి మంచి బ్రాండ్స్ పేరు నేను సజెస్ట్ చేస్తేనే నేను పేషెంట్కి న్యాయం చేసినట్టు. ఓకే, అసలు జనరల్ మెడిసిన్కి మనకి 20 నుంచి ఒక 70% డిస్కౌంట్ వరకు ఇస్తుంటారు. అంత డిస్కౌంట్ ఎందుకు ఉంటుంది జనరిక్ మెడిసిన్? నువ్వే ఆలోచించుమా. ఇప్పుడు మెడ్ ప్లస్ వాళ్ళు ఇస్తున్నారంట అలాగా, బట్ బోల్డెన్ రిపోర్ట్స్ మాకు వినపడుతున్నాయి సరిగ్గా పనిచేయట్లేదని. అంటే జనాలు డిస్కౌంటే చూస్తున్నారు. అవి నిజంగా మంచి క్వాలిటీ కావట్లేదో చూడట్లాగా. చాలా మంది కంపెనీస్ జనరిక్ మెడిసిన్ అని తెచ్చి వాళ్ళే డిస్ట్రిబ్యూటర్స్, వాళ్ళే ప్రొడ్యూసర్స్. సో వాళ్ళ షాపుల్లో ఆ మందులే ఉంటున్నాయి. ఓకే, సో మరి అవి కొన్ని అంత బాగుండట్లేదు. ఇప్పుడు నేను డేటా అడగొద్దు, మిగతా డాక్టర్స్ చెప్పిన దాన్ని బట్టి చెప్తున్నా, నేనేం డేటా మెయింటైన్ చేయటం లేదు కాబట్టి నన్ను డేటా అడగొద్దు. అందుకనే రెప్యూటెడ్ బ్రాండ్స్ తీసుకుంటే ప్రస్తుతం ఉన్న ఇండియా పరిస్థితుల్లో అదే సేఫ్. ఓకే, ఇప్పుడు టమాటో వైరస్ అని కర్ణాటకలో బాగా స్ప్రెడ్ అవుతుంది. అసలు ఏంటి మేడం అసలు ఈ టమాటో వైరస్? ఏం కొత్తది కాదు, ఎన్నో ఏళ్ల నుంచి ఉంది. అసలు దాని పేరు టొమాటో వైరస్ కాదు, కాక్సాకీ వైరస్. ఓకే, అదేం చేస్తుందంటే కొంతమందిలో గొంతు లోపల పుండులు వస్తాయి, అల్సర్స్, బుల్లిగా 1 మిల్లీమీటర్ అల్సర్స్, ఇలా రౌండ్గా పుండ్లు ఎల్లోగా. ఓకే, దాన్ని హెర్పాంజైనా అంటాం. కొంతమందికి ఏమో నోట్ల అల్సర్స్, చేతులకి, పాదాలకి, మోకాళ్ళు, బంప్స్ దగ్గర అంటే పెర్రల మీద, చేతులు, కాళ్ళు, పొట్ట మీద, వీపు మీద రావు. చిన్న చిన్న బ్లిస్టర్స్ అంటే మనకి చికెన్ పాక్స్లో వస్తాయి చూసావా, నీరు పట్టిన పొక్కులు అలా వస్తాయి. అది చికెన్ పాక్స్ కాదు, ఎర్ర మచ్చలు అన్నమాట, సన్నగా చిన్న బుల్బుల్గా ఉంటాయి. ఓకే, దీనివల్ల నష్టమేం లేదు, కానీ హైలీ కంటాజియస్. అంటే గగ్గ అందరికి అంటూ పోద్ది. ఆ పిల్లాడు ఇప్పుడు నాకుందనుకో, నీ మీద దగ్గినా, నేను తుమ్మినా, ఈ చిట్లిని నీకు ఇలా అంటించాను అనుకో, నువ్వు వెళ్ళి ఇలా పెట్టుకున్నావు అనుకో చేతులు, నేను బొమ్మలతో ఆడుకున్నా అనుకో, ఆ బొమ్మలు తీసుకెళ్ళి నోట్లో పెట్టుకున్నావు అనుకో, స్ప్రెడ్ అయిపోతాయి. అసలు దేని వల్ల వస్తుంది? కాక్సాకీ వైరస్లు రకరకాలు ఉన్నాయి. డెంగ్యూ వైరస్ ఉంది, ఆర్ఎస్వి వైరస్ ఉంది, ఇన్ఫ్లుయెన్జా వైరస్ ఉంది, అలా కాక్సాకీ వైరస్. ఓకే, ఈ వైరస్ వల్ల వస్తుంది. 1 వారం 10 రోజులుండి తగ్గిపోతుంది, బాగా దురదలు రావచ్చు. సో కొంచెం సూతింగ్కి ఏం చేయాలి అనేది తెలుసుకుని ఉండాలి. మరీ దురద ఉంటే దురద కంట్రోల్కి ఏం చేయాలని డాక్టర్ని అడగాలి. పూర్తిగా ఇవన్నీ ఆరే వరకు వేరే వాళ్ళని కలవకూడదు. దానికి టొమాటో ఫీవర్ అని కొత్తగా పేరు పెట్టారు అంతే, హ్యాండ్, ఫుట్ అండ్ మౌత్ డిసీజ్. ఓకే, అండ్ ఇంకోటి పాపం తినలేకపోవచ్చు. సో మన వాళ్ళు ఏంటి, గొంతు నొప్పి అనగానే అన్ని వెచ్చగా ఇచ్చేస్తారు, ఇంకా అసలు వెళ్ళదు.
నోరంతా పుండు మీద నువ్వు వేడి నీళ్ళు పోసి చూడు, అవదుగా అమ్మా. చల్లగా ఇవ్వాలి, సూతింగ్గా ఇవ్వాలి, అట్లీస్ట్ రూమ్ టెంపరేచర్లో ఇవ్వాలి. తినకపోయినా పర్వాలా, ద్రవ పదార్థాల్లో కాంప్రమైజ్ ఉండకూడదు. డీహైడ్రేషన్ అయితే హాస్పిటల్లో చేర్చాల్సి రావచ్చు. సో గొంతుకు మంట లేనివి, మరీ వేడి లేనివి, చల్లగా ఉండేవి, మరి పుల్ల కానివి ఇస్తే కొంతైనా వెళ్తాయి. వెళ్ళలేదనుకో అప్పుడు డాక్టర్ని అడిగి ఆ నొప్పి తగ్గించటానికి ఉన్నాయి మందులు మనకి. ఒక 2 రోజులు అవి నేను ఇలా చెప్తే మళ్ళీ మీరు ఇలా ఓవర్ ద కౌంటర్ కొన్ని రాంగ్ డోసులు వేసారనుకో, ఆ రేయకూడని పిల్లలకి వేసారనుకో ప్రమాదం. సో నేను చెప్పదలుచుకోవాలా. ఓకే, సో చక్కగా అలా మేనేజ్ చేసుకోవాలి మనం. అలాగే మనకి స్క్రబ్ టైఫూస్ అని ఇంకొక వైరస్ కూడా మనం వింటున్నాం. అసలు ఇన్ని వైరసెస్ ఎందుకు రావడం జరుగుతుంది? స్క్రబ్ టైఫస్ వైరస్ కాదమ్మా, ఇట్స్ కాజ్డ్ బై బ్యాక్టీరియా, రికెట్సియా గ్రూప్ అని. ఓకే, నల్లుల వల్ల, టిక్స్ నల్లులు, ఒక రకమైన నల్లుల వల్ల వస్తుంది. ఇప్పుడు డెంగ్యూ దేని వల్ల వస్తుంది? మస్కిటోస్. నో, వైరస్ వల్ల. మస్కిటోస్ ఏం చేస్తాయి? స్ప్రెడ్ చేస్తాయి. డే టైం మస్కిటోస్ స్ప్రెడ్ చేస్తాయి, వెక్టర్స్ అంటాం. ఓకే, వైరస్ మస్కిటో నుంచి మస్కిటో ద్వారా నాకు చేరుతుంది. ఓకే ఓకే, సరేనా? ఓకే ఓకే ఓకే. దొంగలంట బాంబే నుంచి కలకత్తా వెళ్ళారంట, దొంగతనం చేశారంట. దొంగతనం ఎవరు చేశారు? దొంగలు. ఎలా వెళ్ళారు? ఫ్లైట్లో వెళ్ళారు. ఓకే, సో ఆ దొంగలు డెంగ్యూ వైరస్ అయితే ఫ్లైట్ మస్కిటో. ఓకే, ఇప్పుడు స్క్రబ్ టైఫస్లో బ్యాక్టీరియా ఏమో మన దొంగలు. ఓకే ఓకే, అర్థమైందా? స్క్రబ్ టైఫస్లో ఎలాగొచ్చింది మనకి? ఫ్లైట్ ఏంటి? నల్లులు, టిక్స్. కన్ఫ్యూజ్ అవ్వద్దు. అర్థమైందా? ఓకే, సో అలాగనే ఇది బ్యాక్టీరియా వల్ల వస్తుంది, వీటి ద్వారా స్ప్రెడ్ అవుతుంది. ఓకే, దీనికి యాంటీబయాటిక్ అవసరం పడుతుంది. ఇది టొమాటో ఫీవర్కి కన్ఫ్యూజనే లేదు. ఇది విపరీతమైన హై ఫీవర్. టొమాటో ఫీవర్లో అంత జ్వరం మెయిన్ కాదు, హై ఫీవర్, ఒళ్ళంతా శాండ్ పేపర్ ర్యాష్, అంటే పట్టుకుంటే ఇసుకలాగా ఉంటుంది మనకి. ఓకే, చాలా సిక్ అవ్వచ్చు యాంటీబయాటిక్స్ కరెక్ట్గా ఇవ్వకపోతే. సరైన యాంటీబయాటిక్ అనగానే మాకు స్క్రబ్ టైఫస్ వచ్చింది అని వెళ్ళి మీరు ఈ మిస్ట్ వచ్చిన యాంటీబయాటిక్ కాదు, దీనికి మళ్ళీ వేరే ఉంది. కాబట్టి డాక్టర్ అడ్వైస్ తీసుకుని చెప్పినట్టు చేయండి. ఓకే, దీనికి సిమ్టమ్స్ ఇంకా అదర్ ఏమైనా ఉండే ఛాన్సెస్ ఉన్నాయా? మెయిన్లీ హై జ్వరం, ర్యాష్ మనకు కనపడేది. మనం దాన్ని పట్టించుకోకపోతే ఫిట్స్, కోమా, మల్టీ ఆర్గన్ ఫెయిల్యూర్, కిడ్నీ అన్నీ జరగవచ్చు. మేడం, ఇప్పుడు అసలు మనం ఏమైనా డిసీజ్ వచ్చినప్పుడు మెడిసిన్స్ వేస్తాం కదా, అది డిసీజ్ని కంట్రోల్ చేస్తుందా లేదంటే డిసీజ్ని తగ్గిస్తుందా పూర్తిగా? అంటే తీసేస్తుందా కదా? అవును. ఓకే, నాకు జ్వరం వచ్చింది, సింపుల్ పారాసెటమాల్ ఇస్తాను. ఓకే, జ్వరం దేని వల్ల వచ్చింది? నాకు డెంగ్యూ వల్ల వచ్చింది. ఓకే, పారాసెటమాల్ ఓన్లీ నా జ్వరాన్ని అదిమి పెడుతుంది, నాకు కొంచెం సులువుగా ఫీల్ అయ్యేట్ చేస్తుంది, డెంగ్యూ వైరస్ని చంపదు. ఓకే ఓకే, నాకు మీరు అన్నట్టు ఇందాక స్క్రబ్ టైఫస్ వచ్చింది, జ్వరం వచ్చింది, పారాసెటమాల్ నా జ్వరాన్ని అదిమి పెడుతుంది. నేను చెప్పాను కదా స్పెషల్ యాంటీబయాటిక్స్ ఉన్నాయని, అవి వేసుకుంటేనే నాకు ఆ క్రిమి చచ్చిపోయి నేను పూర్తిగా ఆ డిసీజ్ నుంచి విముక్తి పొందుతాను. ఓకే, సో కొన్ని మందులేమో మన లక్షణాలని అదుపులో పెడతాయి. నాకు ఆస్తమా ఉంది, బాగా ఆయాసం, నేను ఇచ్చే మందు ఏం చేస్తుంది? ఆయాసాన్ని తగ్గిస్తుంది, గాలి పీల్చుకునే రంధ్రాలను ఓపెన్ చేస్తుంది, నా పఫ్ కానీ నెబులైజర్ కానీ. అంతేకాని నా ఆస్తమాని తీసేయద్దు. అర్థమైందా తేడా? జస్ట్ కంట్రోలింగ్. రెండు, ఇప్పుడు యాంటీబయాటిక్ ఏం చేస్తుంది? జబ్బుని చంపేసింది, జబ్బు కాజ్ చేసే క్రిమిని చంపేసింది, జబ్బుని తీసేసింది. పారాసెటమాల్ ఏం చేసింది? నాకు ఊరట కలిగించింది, రిలీఫ్. సో అన్ని రకాల మందులు ఉన్నాయి, తీసేసేవి ఉంటాయి, ఊరట కలిగించేవి ఉంటాయి. ఓకే, థ్యాంక్ యూ సో మచ్.
హిట్ టీవీ యాప్ ఇందులో షార్ట్ న్యూస్, లైవ్ న్యూస్, ఎంటర్టైన్మెంట్ షోస్, మూవీస్, డిజిటల్ మ్యాగజైన్స్ తో పాటు మీ జిల్లా వార్తలను కూడా ఫ్రీగా చూడొచ్చు. ఇంకెందుకు ఆలస్యం, వెంటనే హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకుని ఫ్రీగా ఎంటర్టైన్మెంట్ పొందండి. హిట్ టీవీ యాప్. హిట్ టీవీ యాప్. ప్లీజ్ డౌన్లోడ్ హిట్ టీవీ యాప్. హిట్ టీవీ యాప్ ని ఫ్రీగా డౌన్లోడ్ చేసుకుని ఎంజాయ్ చేయండి. మీకు నచ్చిన ఎంటర్టైన్మెంట్ కోసం హిట్ టీవీ యాప్ ని ఫ్రీగా డౌన్లోడ్ చేసుకుని ఎంజాయ్ చేయండి. హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకుని ఆస్వాదించండి, ఆశీర్వదించండి. ఇంతమంది సెలబ్రిటీలు హిట్ టీవీ యాప్ ని డౌన్లోడ్ చేసుకోండి అని చెప్తున్నారంటే ఎంత మంచి యాప్ ఆలోచించండి. అమెరికా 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 అమెరికాలో చదవాలనుకునే వాళ్ళకి విశ్వసనీయమైన పేరు మన శౌర్య కన్సల్టెన్సీ. UK లో 1 year masters, UK లో 1 year masters, 2 years work permit up to 5 years visa. Contact Saurya Consultancy. Contact 89851 89851.